އެސްފީނާއަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުންގެ ތެރެއިން ބައެއް މީހުންގެ ޠަބީޢަތުގަ ލައްވާފައިވާ ކަމެއްގެ ސަބަބުން އެމީހުން ދުލުން ބުނާ ބަހެއް ނުވަތަ އެމީހުންގެ ލޮލުން ތަނަކަށް ބަލާލީމަ، އެ ތަނަކަށް ޖިސްމާނީ ގޮތުން ނުވަތަ ފިޒިކަލީ އެ ކުރާ އަސަރެއް އެއީ. އިނގޭތޯ؟ މިސާލަކަށް ހެދި ބޮޑުވަމުން އަންނަ މިރުސް ގަހަކަށް އޭނަ ބަލާލާ ގޮތުން، ކަޅި އަޅާލާ ގޮތުން، އެގަސް މަރުވެސް ހިނގާދާނެ. އިނގޭތޯ؟ ނުވަތަ އޭނަ ދުލުން އޭނަ ހިތުގެ އެއްވެސް އެއްޗެއް ނެތި ވެސް ބުނާ ބަހެއްގެ ސަބަބުން މީހަކު ބަލިވެސް ވެދާނެ. ދެން އެސްފީނާއަކީ ހަގީގަތެއްތޯ ބަލާ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފައިވޭ، "العين حق." އެސްފީނާއަކީ ހަމަ ހަގީގަތުގަވެސް ޖެހޭ އެއްޗެކޭ. މިސާލަކަށް އެސްފީނާ އޭނަގެ ހުންނަކަން އެނގެނިއްޔޯ. އެހެން ވެއްޖާ ޝޭޚް އެމީހެއްގެ ޢަމަލުތައް ކޮންގޮތަކަށްތޯ ބަހައްޓަންވީ؟ އާދެ، އެފަދަ މީހުން، މިސާލަކަށް އެމީހާއަކީ އެއީ އެސްފީނާ ޖެހޭ ނުވަތަ އޭނަ ކިބާގެ އޭނަ ބުނާ ބަހަކުން ބަލާލާ ގޮތަކުން އެސްފީނާ ޖެހޭކަން އޭނަ ފާހަގަވާ ކަމަށް ވާނަމަ، އޭނަޔަށް ވާހަކަޔަކީ އޭނަ ލޯބި ކުރާ ނުވަތަ އޭނަ ލައިކުވާ ނުވަތަ އޭނަ އެކަމެއް ފެނުނީމަ އަޖާއިބުވާ ކަމެއް ފެނުމުން އޭނަ އެކަމެއްގެ ވާހަކަ ބުނުމުގެ ކުރިން، މިސާލަކަށް ހާދަ ރީތި ކުއްޖެކޭ، ނުވަތަ ހާދަ ގިނައިން މިރުސް އަޅާފަ ހުރި ގަހެކޭ، ނުވަތަ ހާދަ ވަރުގަދަ އިސްތަށިގަނޑެއް ލިބިފައިވާ ސޮރެކޭ، މިހެން އެ ބުނުމުގެ ކުރިން ނުވަތަ ފަހުން ނަމަވެސް، އެ މީހަކަށް ނުވަތަ އެ އެއްޗަކަށް ބަރަކާތްލެއްވުމަށް އެދި ދުޢާ ކުރާށޭ އެގޮތަށް. އިނގޭތޯ؟ އެގޮތަށް އެފަދަ މީހުން އަސްލު އެހެން ހުންނަ ކަންކަމާ މެދު މާގިނައިން ވާހަކަ ނުދެއްކުން އެންމެ ބުއްދިވެރި ގޮތަށް. އާއްމުކޮށް އެސްފީނާއަކީ ހިތުގަ އޮތް އޮންނަ ހަސަދަވެރި ކަމެއްގެ ސަބަބުން އަނެކުންނަށް ގެއްލުމެއް ދިނުމުގެ މިސާލަކަށް ނިޔަތެއް އޮވެގެން އެ ބުނާ ބަސްތަކުގެ ސަބަބުން އުފެދޭ ކަމެއް ކަމުގަ އެ ޢިލްމުވެރިން ބަޔާން ކޮށްފަ. އެހެން ނަމަވެސް، އަޅުގަނޑު މި ބުނާހެން ބައެއް ހާލަތްތަކުގަ އެސްފީނާއަކީ ހިތުގެ އެއްވެސް ހަސަދަވެރި ކަމެއް ނެތި ހަމަ ހިތް ވަރަށް ސާފު ހާލަތުގަ ވެސް އެކަމަކު އެމީހާގެ ޠަބީޢަތުގަ ލައްވާފައިވާ ކަމެއް ވީމަ އެބަހުރި އެސްފީނާ ޖެހިފަ. މިސާލަކަށް، ދަރިއަކާ މެދު މި މަންމަ ދަރިފުޅު ވަރަށް ރީތި ކޮށްލާފަ ހާދަ މަންމަގެ ދޫނި މިއަދު ހާދަ ރީއްޗޭ. އެ ބުނެވޭ ބުނުމުގެ ސަބަބުން ވެސް އެ މަންމައެއް ކިބާގަ އެކަން ހުރިކަމަށް ވާނަމަ ހަމަ އެސްފީނާ ޖެހިދާނެ. އެހެންނަމަވެސް އާއްމު ހާލަތަކީ އާއްމުކޮށް އެސްފީނާއަކީ އަސްލު ހަސަދަވެރިކަމުގެ ސަބަބުން އޭގެ އަސަރު އަނެއް މީހާއަށް ދާ ކަމަށް ޢިލްމުވެރިން ވިދާޅުވަނީ. މި ދެ ހާލަތަށް ވެސް އެސްފީނާ ޖެހިދާނެ، އެ ހިތުގެ ވެސް މި ކިލަނބުކަމެއް ނެތި ބުނެވޭ ބަހަކުން ވެސް އެއީ އެމީހާ ކިބާގެ އެސްފީނާ ޖެއްސުމުގެ ބާރު ﷲ ސުބްޙާނަހޫ ލައްވާފައިވާތީ، ނުވަތަ ހަސަދަވެރި ކަމުގެ ސަބަބުން އެ ޝުޢޫރުތަކުގެ ތެރެއިން އެމީހާއަށް ލިބިފައިވާ ނިޢުމަތް އެއްކޮށް ފިއްލަވާ ގެންދަވާތޯ އޭނަ އެ އެދޭ އެދުމުގެ ތެރޭގަ އޭނަ އެމީހާ ބަލިކޮށްލުމަށް، އެމީހާ ނެތިކޮށްލުމަށް، އެމީހާގެ ނިޢުމަތްތައް ދިއުމަށް އެ އެދިފައިވާ އެދުމުގެ ސަބަބުން އެސްފީނާ އޭތި ބަދަލުވެގެން ވެސް ހިނގައިދާނެ. މިސާލަކަށް އެސްފީނާ ހަމަ ޖެހިދާނެ ކިތަންމެ ތަޤްވާވެރި، ކިތަންމެ ރަނގަޅަށް ޞާލިޙުކޮށް އުޅޭ މީހަކަށް ވެސް. އަދި އެ އެސްފީނާ އައިސްދާނެ ޞާލިޙު މީހެއްގެ ކިބައިން ވެސް. އިނގޭތޯ؟ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޒަމާނުގަ އެކަލޭގެފާނުގެ ދެ ޞަޙާބީންގެ ކަމަށްވާ ޢާމިރު ބުނު ރަބީޢާ، ސަހަލް ބުނު ޙުނައިފް. މި ދެ ޞަޙާބީން. އޭގެ ތެރެއިން ޢާމިރުގެފާނަކީ ބަދުރު ހަނގުރާމަ ބައިވެރިވެވަޑައިގެން، ބަދުރު ހަނގުރާމައިގެ އަހުލުވެރިން ތެރެއިން ބޭފުޅެއް. އަދި ދެ ހިޖުރަ ކުރައްވާފައިވާ ބޭފުޅެއް. އެއްދުވަހަކު އެ ދެބޭކަލުން މި ދަނީ ހަނގުރާމައިގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހުގަ ގޮސް ވާދީއެއްގެ ތެރޭގަ ފައިބާވަޑައިގަތީ އެތަނުގަ ވިއްސާރަ ވާރޭ ވެފަ ވުމުގެ ސަބަބުން ވާރޭ ފެނުން ހެދިފައިވާ ކުޑަކުޑަ ކޯރެއް އޮތީ، ފެންގަނޑެއް. އެ ފެންގަނޑަށް ފެންވެރުމަށްޓަކާ ސަހަލް ބުން ޙުނައިފް ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު މަތިން ލައްވާފަ ހުރި ޖުއްބާ ބޭލުއްވި. ބޭލުއްވިއިރު އެކަލޭގެފާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ރީތި ހަށިގަނޑެއް، ދޮން ހަށިގަނޑެއް ދެއްވާފައިވާ ބޭފުޅެއް. ދެން އެ މަންޒަރު ޢާމިރުގެފާނު ފެނިވަޑައިގެން ޢާމިރުގެފާނު މި ދަންނަވަނީ ހާދަ ހަންގަނޑު އޮމާނޭ. ގެއިން ނުނުކުމެ ތިބޭ ހުސްއެލިބެ އަންހެން ކުދިން ވެސް ގެ ހަންގަނޑު ވެސް ތިހާ އޮމާނެއް ނުވާނެ. ހަމަ ބުނުމާއެކު ސަހަލުގެފާނު ވެއްޓިން އެ ފެނުގެ ތެރެއަށް، ފެންގަނޑު ތެރެއަށް. ދެން އެތާ ތިބި އެހެން ޞަޙާބީ އެކަލޭގެފާނު ނަންގަވައިގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހަށް ގެންދެވީ. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަމާ ވަރަށް ބޮޑަށް ކޯފާ އިސްކުރައްވާ ޙަދީޘްފުޅު ކުރެއްވީ، ތިޔަބައިމީހުން އެއްބަޔަކު އަނެއްބަޔަކު ޤަތުލު ކުރަނީ ހެއްޔޭ؟ އެ ކީއްވެގެންތޯ؟ އެއީ އެއްކަލަ ޢާމިރުގެފާނު ބަރަކާތްލެއްވުމަށް ނެތި، ބަރަކާތްލެއްވުމަށް އެދި ދުޢާ ނުކޮށް، އެހެން ބުނުމުގެ ސަބަބުން އަސްލު ސުހައިލުގެފާނަށް ނުވަތަ ސަހަލުގެފާނަށް އެގޮތަށް އެކަންތައްތައް ދިމާވި. އެހެންވީމަ މި ދެ ޞަޙާބީ އިނގޭތޯ، ޚާއްޞަކޮށް ޢާމިރުގެފާނަކީ ޞާލިޙު ތަޤްވާވެރި ކަމުގަ އަރާ ހުންނެވި ޞަޙާބީއެއް. އެކަމަކު އެކަލޭގެފާނު ކިބައިން އެހެން ޞަޙާބީއަކަށް އެސްފީނާ އެ ޖެހުނީ. އެހެންވީމަ އެއީ ވަކި އެގޮތަކަށް އަޅުގަނޑުމެންނަކަށް ނުބުނެވޭނެ ވަކި ޚާއްޞަ ބަޔަކަށް ނުވަތަ ވަކި ޙާލަތެއްގަ ހަމަ އެސްފީނާ ޖެހިދާނެ އަޅުގަނޑުމެން ހީނުކުރާ ބަޔަކަށް ވެސް. އަދި ނުވަތަ ހީނުކުރާ ފަރާތަކުން ބުނެވޭ ބަހަކުން ވެސް.